చేతబడి పేరుతో జరిగే అనుమానపు హత్యలన్నిటికీ సమాధానం కావాలి, న్యాయం కావాలి. కేసు నెంబర్ 2401 జంగయ్య ఎవరు? సార్ నేనే జంగయ్య. మాది జాస్తిపల్లి, అందులో మాదో చిన్న కుటుంబం. ఈయన మా అన్న కుమరయ్య. ఈ అన్నీ నీ నెత్తి మీద ఎందుకు వేసుకుంటావురా? ఏముందమ్మా, మనందరం మంచిగుంటే గంతే చాలు. అందరి బాక్కోరే మంచోడు మా అన్న. మమ్మల్ని ప్రేమగా చూసుకునే మా వదిన, లే అమ్మ. వదినా, ఇది నీకే తెచ్చిన. నాకెందుకు తెచ్చినా జంగా? డబ్బులుంటే ఖర్చులకు వస్తుండే కదా. అమ్మకు మించి ఖర్చు ఉంటుందా వదినా? మా వదిన పేరు లక్ష్మి. ఈడు మా దోస్తుగాడు బలిజ అని పెండ్లాం రాముల. ఈడెప్పుడు తాగి తాగి పాపా పిల్లతో కొట్లాడుతూనే ఉంటాడు. ఇక ఇంట్లో అందరికన్నా చిన్నోడు మా సంటోడు. గింతే మా ప్రపంచం. మా ఊరికి సర్పంచ్ ఉన్నా ఆయనకి ఊళ్ళో ఉన్న ఆడోళ్ళ గురించి ఆలోచనే కానీ మా బతుకులు మార్చడి ఆలోచన ఎన్నడూ చేసిందే లేదు. అందుకే పోలీస్ అవుదాం అనుకున్నా. మరజంగా మస్తు పట్టుబట్టి పోలీస్ అయినావులే, ఏం చేద్దామని? నాకు చిన్న కోరిక ఉంది మామ. ఏందిరా అది? ఏదైనా సాల్వ్ కాని కేసుని ఇన్వెస్టిగేషన్ గదే చేసి సాల్వ్ చేయాలి. కానీ గది మా అన్న కేసు అవుతుందని నేను అస్సలు అనుకోలే. మహబూబ్ నగర్ లో దారుణం. చేతబడి చేస్తున్నాడనే అనుమానంతో ఒక యువకుడి దారుణ హత్య. మా అన్నని అన్యాయంగా చంపేశారు. లంచోడుగా మరి ఎందుకు చెప్పిర్రా? అనుమానంతో మా ఊరు రమేష్ గారి చెల్లి కవిత మీద చేతబడి చేసిందనే అనుమానంతో మా అన్నని ఆమె చితిలోకి నూకి చంపేశారు. గందుకే కోర్టులో కేసేసిన. జల్దీ రెడీగా వదినా, కోర్టుకు పోవాలి. కానీ కమిటీ ఇచ్చిన నివేదిక ప్రకారం తేల్చేది ఏంటంటే, సార్ నేను ఈ కేసు వెనక్కి తీసుకున్నా సార్. గట్ల కేసు ఎందుకు వెనక్కి తీసుకున్నాను బలిజకి మా వదినకి అర్థం కాలే. అంతా అన్నే చేసిండు. మొదట్లో నేను కూడా నమ్మలే, కానీ ఇక తర్వాత నేను చేసిన ఇన్వెస్టిగేషన్లో అర్థమైంది అన్న చేతబడి చేసిండని. రేణుకావతారం ఈ ప్రక్రియను చేయాలంటే ఆరితేరిన మంత్రగాడికే సాధ్యమవుతుంది. నేను నమ్మా. మీకు తెలియని కుమరయ్య గురించి నేను చెప్తా. కవితని ఇష్టపడడం వల్ల అన్న బడికి దూరం అయ్యిండు. గది తెలిసిన పెదనాన్న బతుకు తెరువు కోసం అన్నకి చేతబడి నేర్పిండు. చాలా ఏండ్ల తర్వాత మళ్ళా కవితను చూసిన మా అన్నకి ఏం బుద్ధి పుట్టిందో ఏమో గా రేణుక అవతారం ప్రయోగించి కవిత మీద చేతబడి చేసిండు. కవిత ఒక్కతనే కాదు, మా ఊరు సర్పంచ్ని చంపింది కూడా అన్నే. ఇప్పుడు ఈ కథంతానే పోయి కోర్టులో చెప్పాను అనుకో, ఇప్పటిదాకా ఈ దేశంలో జరిగిన అనుమానం సాగులు అన్ని నిజాలైతాయి. అన్న చేసిన తప్పులకు శిక్షగా సచ్చిండి అనుకున్నారు మా వదిన బలిజ. అన్నింకా బతికే ఉండు. గా రోజు జరిగిన పెనుగులాటలా కవిత స్థితిలో పడింది అన్న కాదు, కాటి కాపరి మల్లన్న. అన్న తప్పించుకుండు. తప్పు ఎవరు చేసినా శిక్ష పడేలా చేస్తా. లాక్ అందరూ ఈక్వల్ అన్నట్టు ఆఖరికి అన్నైనా. അച്ചു വേഗം ഒരു ചായ കൊടുക്കൂ. ഒരു സാംസ്കാരിക ടൂറിസ്റ്റ് കേന്ദ്രം, സാംസ്കാരിക മ്യൂസിയവും ഏറ്റവും മികച്ച ഹാൻഡ് ക്രാഫ്റ്റഡ് പുത്താമ്പുള്ളിവേരുകൾക്ക് ഓണപ്പുടവ.com ഞങ്ങളുടെ വെബ്സൈറ്റ് സന്ദർശിക്കൂ, ഓർഡർ ചെയ്യൂ. ഞങ്ങളത് നിങ്ങളുടെ വീട്ടുപടിക്കൽ എത്തിക്കാം. అంత మంచిదా? ഓൺലൈൻ ഓർഡർ ചെയ്യൂ. Please do
do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.